4단원 두 번째 시간 자연수 곱하기 소수입니다. 자연수 곱하기 소수를 어떻게 계산할까요? 방법 1. 그림으로 계산하기. 3의 1배는 3이고 3의 0.5배는 1.5이므로 3의 1.5배는 4.5입니다. 3 곱하기 1.5는 그러므로 4.5가 됩니다. 여기서 1배가 무엇이냐? 여기까지 1배, 그리고 여기는 0.5배. 입니다. 두 번째 방법, 분수의 곱셈으로 계산하기. 3 곱하기 1.5는 10분의 15로 변신시켜주고 자연수와 분자를 계산하면 45가 나오겠죠? 소수로 나타내면 4.5가 됩니다. 자연수의 곱셈으로 계산하기. 자연수의 곱셈은 어디서 좀 익숙하네요. 자연수의 곱셈은 정확하게 하나씩은 못 구해. 근데 B는 한 번에 구할 수 있어요. 소수 곱하기 자연수에도 나왔던 방법이죠. 3 곱하기 15는 4.5인데 여기서 10분의 1배를 하면 1.5가 되고 똑같이 10분의 1배를 하면 4.5가 됩니다. 곱하는 수가 10분의 1배가 되면 계산 결과도 똑같이 10분의 1이 됩니다. 자연수보다 1 작은 소수를 원래 곱하면 작은 수보다 작아지고 1보다 큰 수를 곱하면 원래 수보다 커져요. 확인 문제 봐보겠습니다. 9 곱하기 0.5는 0.5가 10분의 5로 변신시켜주고 분모 그대로 놔두고요. 9분의 5를 곱해주면 45가 나옵니다. 45를 소수로 나타내면 4.5가 되겠죠? 다음 네모에 알맞은 수를 써놓으세요. 7 곱하기 15는 105. 여기서 100분의 1배를 하면 0.15가 되고 여기서 몇 배냐? 100분의 1배가 됐고요. 정답은 1.05입니다. 계산하는 문제가 아니라 좀 찾아내는 문제식이었네요. 여기까지 4단원 두 번째 시간 자연수 곱하기 소수였습니다.